ย้านหลายเด้ เพิ่นว่า ย้านแต่มันสิไกลจากแฮ้ว ย้านแต่หนังสามแกวสิไกลจากเสื้อขาวแท้น้อ ย้านแท้น้อ ย้านแต่หนาวสิไกลจากฮ้อน คนสิอ้อนแอ่วหา ย้านหลายเด้ ย้านแต่ผีนาเข้า ผีเฮือนสิซ้ำตื่ม ย้านแต่ผีป่าซ้ำ ผีดำสิเล่าพลอย ย้านหลายเด้ ย้านว่าเสือสางซ้างสิลืมป่าไลดง ย้านว่าสงฆ์องค์สีสิหนีครองพุทโธเจ้า ย้านว่าเหล่าบริษัทเสื้อบ่เหลือแนวไว้สืบต่อ ย้านว่าปอถิ่มเสือกไว้ไปเป็นไม้อ่อยไฟ ย้านหลายเด้ เพิ่นว่า ย้านแต่ภัยโรคาพิบัติฮ้าย ภัยพิบัติสิฆ่าเข็ญ คนสิเป็นป่วงบ้าสิตายย้อนหากิน ย้านหลายเด้ ย้านแต่แผ่นดินฮ้อน ราษฎรสิอดอยาก ข้าวใส่ปากขาดหม้อบ่พอได้มาแลง ย้านหลายเด้ ย้านว่าความแห้งแล้งซ้ำตื่มทวีทุกข์ สันติสุขพาลาขาดสามัคคีร่วม ย้านว่าความหมองเศร้าเจ้านายผู้เป็นใหญ่สิมาถืกไพบ้านเข่นฆ่าลบเลว ย้านหลายเด้ ย้านว่าเสียงเฮียวฮ้องไห้ฮ่ำหากันเด้ สารพันความทุกข์ทับเทินกันขึ้น ย้านว่าทุนขายค้าภาษีประชาราษฎร์มีผู้อำนาจบ้าใจเลี้ยวคดกิน เบิ่งไปเด้อ เพิ่นว่า เบิ่งไปดนยังบ่สิ้น มหันต์เหตุภัยพาล ศาสนาศรัทธาจารย์ก็ค่อยฮอมลงเรื่อย เฟื่อยปะแหนลอยน้ำ วังเวิงสะแคมแฮ มีแต่กุดแต่เหี้ยน ศีลเจ้าบ่ห่อเคิง หรือว่าถึงบ่อนสิ้นกาลโลก โลกันอวสานสุดเสี้ยง โลกเฮฮนเฮา คืออเวจีเข้า ไฟลามอุจี โลกหากหนีผีกเว้น ธรรมเจ้าเพิ่นสั่งสอน โลกาเลยแฮงฮ้อน ย้อนมีแต่คนพาล มารผจญจองเมือง ล่าผลาญลานเนื้อ บ่มีเหลือเสียเสี้ยง เพียงคนไต่หา บุญผลาเฮ็ดไว้ จั่งสิได้ส่งคืนนี่บ่ เพิ่นว่า ย้านหลายเด้ ย้านแต่มันสิไกลจากแฮ้ว ย้านแต่หนังสามแกวสิไกลจากเสื้อขาว หนังสามแกวคันดึงมาใส่ทางธรรมะคู่มื้อนี้ ภิกษุณีบ่มี มีแต่พุทธบริษัททั้งสาม ภิกษุ อุบาสก อุบาสิกา คันต่างคนต่างบ่เบิ่งแยงกัน ศาสนานี้ก็สิอยู่บ่ได้ คันสมมุติว่ามีแต่โยมซื่อๆ บ่มีพระก็สิอยู่บ่ได้ ดงพระธรรมสิเปล่าสูญเสมอเตียนกองตึง จีวรดึงสังฆายั้งบ่เหลือยังฮอดฝาบาท พุทธศาสตร์สิเสื่อมสิ้น แผ่นดินฮ้อนจี่ไฟ โบราณว่า ดังนั้นแล้วพุทธศาสนาสิอยู่ได้นี่ย้อนพุทธบริษัทสี่ คู่มื้อนี่มีแค่สามเส้าเท่านั้นได๋ ออกตนญาติโยม ย้านแต่หนังสามแกวสิไกลจากเสื้อขาว ย้านแท้หนอ ย้านแต่หนาวสิไกลจากฮ้อน คนสิอ้อนแอ่วหา เมื่อคนบ่มีศีลบ่มีธรรมแล้ว คนบ่ค่อยสนใจในศีลในธรรม สิมีการเข่นฆ่าประหัตประหารกันเกิดขึ้นมา บ้านเมืองก็เริ่มเดือดร้อนขึ้นมา บุคคลใดย้านตายก็เริ่มพากันฮ้องหาศีลฮ้องหาธรรม เมื่อฮ้องหาศีลหาธรรมแล้ว จักพระอยู่ไสสิมาสอนมาบอกกล่าวตักเตือนก็บ่มี พระก็เริ่มหายากแล้ว คู่มื้อนี้ บัดนี้ต่อไปอีก โบราณเพิ่นก็เว้าอีก ย้านหลายเด้ ย้านแต่ผีนาเข้า ผีเฮือนสิซ้ำตื่ม ย้านแต่ผีป่าซ้ำ ผีดำสิเล่าพลอย ผีนาคันเปรียบเหมือนหยังบัดนี้ เปรียบเหมือนกับภัยทางนอกศาสนา บ่ว่าสิเป็นศาสนาอิหยังก็แล้วแต่ที่รุกรานในศาสนาพุทธ คู่มื้อนี้ก็กำลังมี รุกรานศาสนาพุทธเฮา บาดนี้คนในศาสนานี่ก็บ่ถืกกัน ย้านแต่ผีนาเข้า ผีเฮือนสิซ้ำตื่ม ผีเฮือนนี่แฮงมาซ้ำตื่มกัน เฮาเบิ่งนำเฟซบุ๊ก นำข่าวเหตุการณ์บ้านเมืองอิหยังต่างๆ มีแต่ผู้ศึกษาธรรมะ แต่เอาคำสั่งสอนของพระพุทธเจ้ามาด่ามาเถียงมาตีกัน เอามาเว้าให้กัน แล้วคนพุทธเฮาก็บ่สมัครสมานสามัคคีกัน บ่ปรองดองกัน ก็มีแต่เว้าให้กันโจมตีซึ่งกันและกัน ก็คนในไส ก็คนในศาสนานี่แหล้ว กอไผ่เฒ่าเพิ่นถาม กอไผ่เฒ่านี่เพิ่นถามกอไผ่น้อยๆ ในบรรดาความย้านนี่ ซุมเจ้านี่พากันย้านอิหยัง ว่าซั่น กอหนึ่งเพิ่นก็เลยเว้าขึ้น ห้วย คันย้านนี่ ผู้ข้านี่ย้านคนหาของป่า เพิ่นว่า เป็นหยังคือย้านคนหาของป่า ห้วย มันมาแต่ละเทื่อนี่ มันเห็นหน่อเห็นแหนงเฮานี่ มันหักถิ่มไปเบิด ว่าซั่น เฮาก็ย้านตั๊ว ย้านคนหาของป่า กอที่สองเพิ่นก็เลยเว้าขึ้น เออ คันเจ้าเว้าน่ะ มันก็ถืกอยู่ แต่ข้อยก็ยังว่าบ่แม่นปานใด แต่ข้อยว่าคนหาของป่า คันเขามาหานี่ เฮาสิสูญพันธุ์ไปก็บ่ได้ดอก เขาหาไปก็หาได้บ่หลาย ข้อยว่าสู้คนฮับซื้อบ่ได้ เป็นหยังบ่ ก็ย้อนมีแต่ซุมซื้อนี่แหละ มันออกหน่อออกแหนงทั้งหลายนี่ เขาซื้อ เขาหาไปเอาไปขาย เขาก็พากันซื้อ เฮานี่ก็สิฉิบหายวายวอดกันเบิด ว่าซั่น สิตายเบิดกัน ว่าซั่น กอที่สามก็เลยเว้าขึ้น เอ บ่น่าแม่น ว่าซั่น คันเขาเอาไปขาย นี่เอาไปขายได้ก็เอาไปขายได้บ่หลายดอก ควรที่สิย้านคนที่เอามีดเอาพร้ามา เพิ่นว่า เป็นหยัง ว่าซั่น ย้อนเขามีอุปกรณ์ เขาก็เลยมาฟันมาถาง มาเอาเฮาได้ ว่าซั่น เพิ่นว่า กอไผ่เฒ่าได้ยินจั่งซั่น เพิ่นก็เลยว่า โอ้ย ลูกหลานเอ้ย ว่าซั่น ย้านคนหาของป่าก็อย่าไปย้าน ย้านคนฮับซื้อก็อย่าไปย้าน ย้านคนถืออาวุธสาตรามีดพร้าก็อย่าไปย้าน ควรที่สิย้านคนกันเองนี้ เพิ่นว่า เอ้า เป็นจั่งใดคือว่าสิไปย้านคนกันเองนี่ ย้านแหล้ว ว่าซั่น ย้านจั่งใด ย้านเฮาไปเป็นด้ามเสียมด้ามพร้าให้เขา เป็นจั่งใดบ่ เฮาพากันตายถอนรากถอนโคนนี่ก็ไปเป็นด้ามเสียมให้เขา เขาอยากขุดก็ดึงฮากมันงัดขึ้นมา แม้เฮาสิมีหน่อไม้อยู่เกิดอยู่กลางกอ ก็เอาไม้ไผ่นำกันนี่แหละ แทงเข้าไปกลางกอก็ดึงหน่อมันมา หน่อมันผุดขึ้นมาคือกัน อยู่ข้างๆ กอนี่ ก็ย้อนด้ามไม้ไผ่นี่แหละไปเป็นด้ามเสียมให้เขา แล้วก็สับมา แล้วก็งัดขึ้นมา เฮาก็สิพากันตายเบิดแหล้ว ตายย้อนหยัง ตายย้อนไปเป็นด้ามเสียมด้ามพร้าให้เขานี่แหล้ว ว่าซั่น ฉันใดคือกันเด้อ ออกตนญาติโยม ลำพังศาสนาอื่นหรือภัยทางศาสนาข้างนอกก็อย่า สิมาทำลาย นี่ ทำลายได้ก็ทำลายได้บ่หลาย แต่สู้ภัยของศาสนานี่บ่ได้ คันภัยทางศาสนานี่แตกความสมัครสมานสามัคคีกันแล้ว ยาก พุทธศาสนาก็สิสูญสิ้น ก็เบิดเท่านั้น คันมีความแตกความสมัครสมานสามัคคีกันไว้นี่ มันเป็นไปได้ยาก ดังนั้นเพิ่นก็เลยบอกว่า สุขา สังคัสสะ สามัคคี ความพร้อมเพรียงของหมู่คณะเนี่ย นำมาซึ่งความสุข คือจั่งไม้ใหญ่น้อยเด่นละดาดเป็นถัน รวมกันเป็นดงฝูง หมู่ขยุ้งย่างเสื้อ คือมีทั้งเครือเขาเกี่ยว ปะเหลียวลงทางลุ่ม เห็นแต่ซุมหมู่น้อยฮังผืดจอจี ไม้หมู่นี้ถึงสิห่างไกลกัน แต่ว่าความสัมพันธ์ของมันหากมีนำกันได้ ยุงยังไม้ใบหนาได้เป็นฮ่ม ได้ปกคลุมหมู่น้อยฮังผืดได้ซุ่มเย็น พวกหมู่น้อยก็คือดังเดียวกัน ได้ร่วมกันปกคลุมให้ซุ่มเย็นแก่เหง้า ให้แก่รุกโขเฒ่ามหันโตตนใหญ่ มีชีวิตอยู่ได้สบายบ้างดังกัน พวกสังคมหมู่เฮานั้นก็คือดังเดียวกันไอ้น้องเอ๋ย แม่นสิรวยหรือจนก็เพิ่งพากันได้ คือจั่งสาขาไม้ในไพรเป็นตัวอย่าง อาศัยธรรมของพระเจ้าสมานเข้าวางกลาง แสนสิทุกข์ยากไร้เฮาก็แม่นนำคน แม่นสิรวยหรือจนก็เพิ่งพากันได้ คือจั่งเฮือคาแก่งเกียนเห็นให้เกียนแก่ เทื่อฮอดน้ำเฮือสิได้แก่เกียนซะแล้วไอ้น้องเอ๋ย เพิ่นว่าไว้